안녕하세요. 린지 채널의 린지입니다. 오늘은 제가 이제 1학년인데 이제 1학년 입학하고 나서 그 다음날 인상황극을 해볼 거예요. 14편까지 있으니 지금은 2편이니까 기대해주세요. 그리고 보고 나서든 보기 전이든 구독과 좋아요는 한 번씩만 꾹 눌러주시면 좋겠습니다. 지금부터 상황극이 시작됩니다. 그럼 학교 안돼. 진짜 잘겠어. 빨리. 이럴 때 내려서 1학년 1반이면 좋은데요. 1학년 2반이라서. 선생님, 오는 길에 계단에서 넘어져서 다리가 아파요. 일단 가방 풀어주다 버거지 같이 가자. 네. 어디? 여기야. 자, 다리. 내 자리 할래. 나 여기로 옮길 거야. 네, 모셔줄게요. 왔어요. 저요. 아까 오는 길에 계단에서 무릎을 다쳤는데 피가 났어요. 그리고 뭔가 다리뼈가 뽀가진 느낌이에요. 일단 저기 누워있으면 치료하러 갈게요. 네. 한 시간 누워있는 뒤. 이제 조금 괜찮은 것 같아요. 네, 이제 가보세요. 네. 잠깐만. 빨리 화장실 가겠다. 아니, 저것도 아니지. 문 닫는 소리야. 아니야, 내가 누구 있어요? 네. 누구 있어요? 안녕. 있어요? 네. 빵빵.
누구지? 무서워. 어떡해, 누구 있나봐. 누구 있어요? 누구 있어요? 계속 나네. 갑자기 멈춰. 문 열까? 아무도 없는데. 아무도 없으니까 너무 무섭다. 민서야 왜? 린디야 왜? 화장실 갔다 왔는데 자꾸 무슨 어디서 계속 쾅쾅 소리가 나요. 그거 경비 아저씨가 그 여자 화장실 청소하는 분이 문 고장나서 문 고치는 거야 아마도. 근데 문은 외장하고 있던데요? 그건 그것도 잘 모르겠네. 교수님한테 물어보러 가보자. 네. 선생님, 교장실 좀 갔다 올게요. 소리가 들려요. 그거 선생님이 뭐 청소한다 그럴 거야. 네, 감사합니다. 자, 오늘 린디는 국어가 좀 많이 틀려서 제시 다 치고 가라. 네. 쉬는 시간. 준서야, 너 우리 무서운 얘기하자. 그래? 너 혹시 오늘은 운이 좋아야 될 것 같아. 밤에 자꾸 쿵쿵대는 소리가 나면 그 사람 또 어떤 중학생이 봤는데 귀신이래. 맞아? 헛소리 하지 마. 그런 거 없을 거야. 있는데 내가 그거 뭐지? 알겠어. 안녕. 잘 가. 안녕 민지. 안녕 조이. 안녕 초이. 안녕 민지. 안녕 제이. 어쨌든 친구들한테도 잘 가. 선생님은 교무실 갈 거예요? 그래, 교무실 갔다가 이거 다 풀면 교무실에서 검사 맡고 가자. 네. 갔다 오세요. 그거 드시게. 있습니다. 시계를 집어야겠다. 다 고쳤다. 선생님한테 검사 맞춰보고 가야겠다. 연필을 들고 가자.
잘했어. 이제 재미가 됐다. 네, 안녕히 계세요. 비 오네. 누구 쫓아오나 봐. 학교 상급